어쨌든 도시에서 섬으로 들어가는 남주. 도착하기 전 핵조년민 소녀에게 눈을 뺏깁니다. 初めて来る島なのにどうして懐かしいんだろう。行くか。ごめんください。 그러자 맞이해주는 누님 같은 이모님. 유부녀라고는 믿기 힘든 쌉가능한 미모를 보여주셨죠. 이후엔 오토바이를 타고 섬을 구경하던 중 参ったな。これは道に迷ったぞ。 갑자기 들리는 물에 빠진 소리. 무슨 일인가 싶어 수영장으로 들어가는데 誰？ああ、高原入り。タカ？それで君は？名前。白羽。 그것이 섬에서 올 때 봤던 존예시로와의 첫 만남이었죠. 낯을 많이 가리는 듯한 느낌이었고 눈치채고 빠르게 빠지려는데 北坂を戻って突き当たりを右、3つ目の十字路を左だから。ありがとう。ところで、なんで夜なんかに練習を？危ないからやめた方がいいよ。誰もいないプールで足でもつったら。来い。え？どすこい。じゃあ道を教えてくれてありがとう。 이후 그 찔겨라는 게 뭔지 이모에게 물어보는데 島の方言ですごくしつこかったり鬱陶しい時にどすこいって言ったりするみたいだね。ってしつこい。 어쨌든 개꿀잠을 자고 일어났는데 졸기탱 친척 우미짱이 깨워줍니다. どうぞ召し上がれ。朝からチャーハン？私が作りました。へえ、すごいね。そうでもないです。そうだね。なんですか。 놀리는 맛이 있는 귀여운 우미짱. 이후엔 집안일을 가위바위보로 정하는데 어째 전패를 하는 우미였으니 しょうがない。教えよう。やっぱりズルなんだ。ズルじゃない。出てるんだよ、顔に。グーってなっている時はグーを出すし、チョキーってなってる時はチョキを出すから丸分かりなんだよ。 따라서 우미짱의 특급 작전. じゃんけんぽん。勝ちましたやったどうだ。 이후엔 섬을 구경할 겸 산책을 나왔는데 어째 무방비하게 자는 소녀가 있다. 眠ってるだけだよな。 그러다 넘어지는 걸 잡아주는데 고. 手ごめにするつもり。最初は優しくお願いします。最終的には激しくしてもいいと。いいわけあるか。 이후엔 이야기를 나누며 오해를 풀었고 알바가 있다며 급하게 가는 그녀였죠. 물론 히로인들의 등장은 여기서 끝이 아니었고 우통을 벗고 있다며 물총을 쏘는 또라이부터 もう言う？ 어미에 귀여운 이성을 붙이는 정바가까지. 이 맛에 미연씨 작품 보는 거 아니겠냐. ただいま。おかえりな。何なんなの？それはこっちのセリフです。なんで裸なんですか？とにかく早く服を着てください。 이후엔 짐이 도착했다며 펼쳐보는데 水泳部だったんですか？いや、海パン部だ。そんなものないです。京子さんに聞いてみればいい。京子さん、海パン部って何ですか？高原さん、京子さんに変な顔。あれ？高原さん？ 그 사진에 자극받았는지 수영장에 온 남주. 그곳엔 오늘도 헤엄치고 있는 시로아가 있었죠. ママかな。どこが？ごめん、思わず声が出ちゃって。また道に迷ったの？ああ、そうじゃないけど。 그러자 고칠점만 가르쳐주고 빠르게 도망가는 남주. 대체 뭐하는 놈인지 어이가 없는 시로아였죠. 그래도 다음날엔 ありがとう。え？前プールでその通りにしたら少しうまく泳げたから。じゃあ 둘 다 아주 지할 말만 하고 가버리죠. 별거 아닌 감사였지만 기분이 너무 좋은 남주였습니다. 이후엔 또래 친구들과 환영회를 진행하는데 예상치 못한 만남도 있었지만 이야기를 나누며 친해집니다. 다만 시로아는 왜 여기에 없는지 물어보는데 白羽は一言で言うと付き合いが悪い。シャイだからな。変なちょっかい出しちゃダメよ。え？何よって。もしかしてすでに。何もしてない。ちょっと会っただけだ。はあ。 다음날엔 무더운 날씨에 빙수를 사먹는 남주. そこは暑いだで座敷で食べるとええよ。 할머니의 배려를 받아 안으로 들어가는데 어째 옷을 갈아입고 있는 아우가 있다. 네
どういうことかしら。いや、どうと言われましても、これは事故かと。へえ。着替え中の女の子がいる部屋の扉を勝手に開けて、いきなりかき氷をぶっかけるのが事故と。いや、違うんだ。かき氷は驚いて。わかるわ。扉を開けたらそこには下着姿の女の子。そりゃあ驚くわよね。で、俺男子校だから露出の多い女に免疫なくて、だから隠さないとまずいと思う一心で。ああ、なるほど。だから氷をね。ってなんだそりゃすみません。っていうか、なんで駄菓子屋で下着姿に？そういう趣味？あんた絶対反省してないでしょ。ここ私のバイト先。もう下着が濡れて気持ち悪い。申し訳ない。お詫びに俺にかき氷をぶっかけてください。그러자 리얼로다가 아이스버킷 챌린지 해버리는 또라이 주인공들. 거기서 눈싸움으로 변질되어 버렸고. 그 탓에 또 집에 돌아왔을 땐ちょっとかき氷をぶっかけあって。意味がわからない。お風呂沸いてますからさっさと入ってきてください。 이후엔 목욕을 끝내고 밤 산책을 나가는데 마침 해변을 걷고 있는 시로아가 보였으니 こんばんは。何してるの？ただの散歩。 그렇게 이야기를 나누게 된 둘이었고, 이 섬엔 왜 왔냐고 물어보는 시로아였는데 思い出せないんだ。何が？今ならなんとなく言葉にできる気がした。俺がこの島に来た理由。そうだ、俺は思い出せなくて、あの街で流れていく時間の中で溺れそうで窒息しそうで、思い出したくてここに来た。夏休みの過ごし方。 섬에서 지내는 동안 어느 정도 아픔을 잊을 수 있었던 남주. 다시 한번 잘 부탁한다고 인사를 건네는 그였죠. 그렇다고 이거 너무 늘어져 있는 남주. 何わかりやすくだらけてるんですか？こんなにいいお天気なのに家でゴロゴロなんてもったいないですよ。せっかくな夏休みですし、冒険でもしてみたらどうですか？いやー、冒険って年でもないし。だったら大人の冒険です。大人の冒険。なんかいやらしい顔してる。してないよ。 어쨌든 우미짱의 말대로 밖으로 나온 남주. 근데 어째 시로아짱이 보이죠? レイダー、レイダー、レイダー、レイダー。ぐわー、やられたー。 얼떨결에 해자 리액션을 해준 남주였지만 이거 쪽팔려도 너무 쪽팔리죠. 뒤늦게 이것저것 변명하며 함께 생쇼를 하는데 なあ、好きなのか漫画。漫画は好きだけどあなたは嫌い。いや、俺を引き合いに出さなくても。 이후 다른 곳을 산책하던 중 곤란해 보이는 여자애를 발견했는데 걸린 가방을 풀어주며 도와줍니다. ありがとうハイリー。どこかで会ったっけ？初対面だよ。でも俺の名前。思ってるより有名人なんだよ君は。福島かもめ。私の名前こっちだけ知ってるのも変でしょ。 성격이 너무 좋아 보이는 카모메. 얼떨결에 그녀를 도와주게 되었는데 なんで乗ってるわけ？警戒警戒。なあ、このスーツケース何が入ってるんだ？教えてあげないよ。 아주 요망하게 남주를 놀려먹는 이 녀석. 내리막길이 나오자 갑자기 카트라이더로 해버리는 개또라이 짓까지 보여줍니다. 결국엔 바다에 빠지고 마는데 ここ、あの時の。そうだ、ここからだ。あそこから始まるんだ。 호기롭게 뛰어든 남주였지만 결국 트라우마를 극복하지 못하고 가라앉습니다. 그걸 빠르게 구해준 카모메였죠. もう何しに飛び込んできたの？面目ない。
でもありがとう。泳げないのに飛び込んでくれたんだね。 이후엔 물에서 나와 옷을 말리는데 空を見た。青かった。下着じゃなくて下着も青かった気がするけど。 이후엔 모험을 떠난다며 학교에장에 파는 카모메. 얼떨결에 함께 따라온 남주였는데 よかった。まだあって。 어렸을 적 섬에 왔었던 카모메. 친구들과 함께 모험을 했었던 증거였죠. 10年後僕たちが再び集う時のためにこの日見つけたこの島の秘密をこの宝箱に封印することにする。それがこの箱の中に入っているのか？ 하지만 자물쇠가 잠겨져 내용을 볼 수 없는 상황. 이것도 숨겨진 열쇠를 찾아 모험을 떠나야겠죠. 그 엉뚱한 모험에 다음날에도 어울려주는 남주였고 このおいでなすったな。うりゃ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 。おう、 이 녀석 이거 어울려주는 이유가 따로 있었죠. 鍵を集めてその宝箱を開ければ島の秘密が手に入るんだな。何なんだよ秘密って。ちょいちょい。それはね、教えてあげないよ。 또 요망하게 놀려먹는 카모메. 어쨌든 4개 열쇠를 각각의 힌트를 보며 찾아야 하는 것이었고 남주의 활약 덕분에 첫 번째 열쇠를 획득. 다음날 두 번째 열쇠까지 무난히 획득했죠. 다만 문제는 세 번째 열쇠였는데 バジリスクがひしめく砂漠に。バジリスクって鳥の怪物だよね。鳥がひしめく鶏小屋のこととか？ それだ。 따라서 닭장이 있는 곳을 이모에게 물어보는데 마침 시로아의 집이었죠. 하지만 어째 반겨주는 건 엄청난 포스의 할배였으니 シロハさんは。シロハだと慣れ慣れしい。なんだお前は。 그 탓에 문전박대를 당한 둘. 어떻게 해야 할지 고민하던 중 ねえ、あの子が着てるのって学校の制服だよね。ああ、そうだな。あれを着ていけばおじいさんも信用してくれるかな。学校の友達として。 따라서 교복을 얻기 위해서 お前の制服を貸してくれ。は？お前の制服を貸してくれ。なんで無理なんだけど。そこを頼む。友達が憧れてるんだってさ。可愛いって。そんな、別に私アイドルとかじゃないんだけど、憧れられても困る。制服がな。分かってるわよ。 그 덕에 교복을 빌려 입은 카모메였는데 結構きつそうだな。特に無ゴッホ。無ゴッホって何？いや、なんでもない。発作みたいなものだと思ってくれ。 어쨌든 다시 한번 할배에게 도전. 교복의 모습을 보자 시로아를 불러줍니다. ゲ。いや、ゲって。どうも。誰？福島かもめです。どうも。 사정을 얘기하고 닭장에 들어가는 둘. 틈새를 발견해 무언가를 꺼내는데 ふむ、女の人が写ってるね。裸で。探し物はそれなの？違う。 다시 한번 뒤져서 다행히 열쇠를 찾을 수 있었죠. それ何？島の秘密を隠した宝箱を開けるための鍵。面白そうだね。でしょ？うん。だったらさ、一緒に探そうよ。いや。 거절당해 시무룩한 카모메였는데 적극성 넘치는 모습을 보며 리더였다는 게 이해되었죠. ただ私は友達が欲しかっただけ。私は内気で声をかけられない子だった。10年前、そんな私を心配して親がサマーキャンプに参加させてくれたの。 그때 발견한 X 표시가 있는 지도. 그곳을 모험하기 위해 친구들을 모았던 그녀였죠. 彼の名前はタカ。ちょっと怖そうだけど運動のできる子だったよ。それからツバメ、ハヤト、スズメも集まって私たちは5人になった。どうしたの？何か気になる？いや、俺も似たようなやり取りをしたような気がして。そっか、ハイリも冒険したことあるんだね。そうかもな。 다음날 마지막 열쇠까지 찾으며 열쇠를 모두 모았지만 새에게 공격당해 나무에서 떨어지고 말았죠. 그 덕분에 웬 메이드복을 입고 간호를 해주겠다는 카모메였으니 どう？似合うでしょう。まあ似合うかな。やったー。じゃあ今日から頑張ります。 그러자 진짜 메이드처럼 일하는 카모메. 장래가 유망한 우미가 인정할 정도였죠. 거기다 목욕을 할 때는 등을 밀어주겠다며 들어왔으니 そんな恥ずかしがらなくても。タオルしてるんでしょ？してない。まあせっかくだから背中ぐらい流そうか。タオルはつけてね。
하지만 막상 등을 밀어주려니 너무 부끄러웠던 카모메. 결국 욕실을 뛰쳐나갑니다. それじゃあ箱を開けようか。あ 그러자 어릴 때 봤던 보물지도가 들어있었고 찾아줘서 고맙다며 진심으로 감사를 표시합니다. あ、それで結局何だったんだ？お前たちが見つけたものだよ。島の秘密。俺はてっきり宝箱の中にそれが入ってるんだと思ったぞ。私たちが見つけたものはとてもこの箱の中には入らないよ。そんなに大きいのか。すっごく大きいの。 대체 그 엄청 큰 보물이 뭔가 물어봤더니 커다란 해적선이라는 것이었죠. 嘘だろ。嘘じゃない。私たちはあの時船を見つけて、けど訳あってすぐに引き返さないといけなかったの。それで翌日にはサマーキャンプも終了して、みんな離れ離れになって。つまりお前らが見つけてそのままにしてあるのか。うん。その話が本当だとしたら今でも同じ場所にあるのかな。あるはずだよ。あの日海賊船を見つけた私たちは10年後また船を見つけようって約束して、そのまま別れたの。だからお前はまた見つけに来たのか。10年後のこの夏に。だから行くよ。もう一度海賊船がある場所まで。 그렇게 일찍 자고 일어나 출발하기로 결정했는데 어째 내 앞에서 자고 있다. 어쨌든 만반의 준비를 하고 해적선을 향해 출발. 기찻길을 따라 계속해서 걷는데 뜨거운 날씨에 정신이 오락가락했고 어째 과거의 장면이 떠오릅니다. 밤이 되자 텐트를 치고 잠을 청하는데 おい、大丈夫か？足が痛いのか？お前今日の昼から痛かったんじゃないのか？俺にスーツケースをよこさなかったのもあれを杖代わりに使ってたからなんだろ。なんで黙ってたんだよ。おはよエロいことされる。う。しないよ。それよりハイリは眠れた？おかげさまで。あのね、一ついいかな。ん？私も眠れたけどすごい汗かいた。そうだな。俺もだ。 따라서 근처 내과에서 몸을 씻겠다는 카오메. 괜히 그냥 얼굴 붉히던 중 비명 소리가 나서 뛰쳐나가는데 なんかいたの。でっかいのが。確かにいた。でっかいのが。どこに何がいるって？そこの岩場。もしかしてここがあいつの水飲み場なんじゃないか？いつもの水飲み場にお前がいたから興奮したんだろ。そっか、私がいるから興奮して。え？あ、いや、俺のことじゃないからな。 이후엔 아주 서먹서먹한 둘이었고 見なかったよね。何を？そのいろいろ。ああ、見なかったぜ。嘘だね。見たよ。見ざるを得なかったよ。何を見た？何って出た、謎の発作無語法。 어쨌든 다시 해적선을 찾기 위해 길을 나서는데 어째 가면 갈수록 과거의 기억들이 떠올랐으니 もしかして俺はここに来たことがある？足大丈夫か？なんで？いや、ふとそう思ったんだ。そもそもそのスーツケースって足が悪いから引いてるんじゃないのか？なんで？大丈夫なんだから教えてあげないよ。いや、聞いておきたい。一緒に冒険している仲間だろ。冒険には危険がつきものだ。隠し事をされたらみんなに迷惑がかかる。 남주의 정론에 결국 이실직고 얘기하는 카오메. 몸이 좋지 않아 어렸을 적부터 병원 생활을 했었기에 그만큼 섬에서 있던 추억이 그리웠던 것이었죠. ハイリはどうしてこの島に来てるの？なんだ唐突に。だって私のことばかり詮索されてる気がして悔しいから。 결국 남주 역시 비밀을 털어놓는데 수영대회에서 실수하며 트라우마가 생긴 것이었죠. 総じて人の期待を裏切った。それで逃げてきた？逃げたか。まあそんなところかな。 그렇게 비밀을 교환한 주인공들. 다시 목적지를 향해 길을 나섰으나 손전등이 꺼진 건 물론 물속에 빠집니다. 호다닥 뛰어들어 어떻게든 구해줬지만 물을 많이 먹어 정신을 잃은 남주였죠. ああ、大丈夫だ。
あと間違ってたらすまん。目覚める前になんかキスされてたような気がして。つまり人工呼吸してくれたのかな。人命救助だからな。そんなに照れなくていいんだぞ。그러던 중 출구를 발견한 주인공들. 그곳을 통과하자 리얼루다가 해적선이 있었습니다. 과연 저 해적선의 비밀은 대체 무엇일까요? 지금까지 서머포켓츠였습니다.